안녕하세요. 40대 도전한 남자 도전해입니다. 오늘 그동안 많이 궁금하셨을 거예요. 도대체 이 인간이 왜 영상을 안 올리나 아마 많이 궁금하셨을 것 같은데, 그동안 좀 우울증을 좀 많이 알았어요. 그래서 우울증을 알아가지고 한동안 쉬었어요. 가만히 생각해 보니까 우울증이 어디서 오나 생각을 해 보니까 거의 집에 틀어 박혀가지고 제가 찍은 거 그 편집해야 되잖아요. 그건 뭐 하루 종일 거의 그것만 매달리니까 이게 사람이 움직여야 되잖아요. 이게 움직이질 않으니까 그 대사 증후군에 걸린 거예요. 이제 저 같은 경우에는 이제 그런 거예요. 귀가 차갑더라고요. 여름인데 귀가 너무 차갑더라고요. 그래가지고 이제 그때부터 우울증을 앓기 시작했는데 이게 장난이 아니더라고요. 그래서 뭐 어떻게든지 뭐 움직여야겠다 해서 지금 많이 호전됐어요. 많이 호전되긴 했는데, 내가 오랜만에 영상 찍으니까 좀 행설수를 좀 많이 하는데, 하여튼 그렇고요. 그냥 앞으로 영상은 계속 찍을 거예요. 근데 찍을 거긴 하지만 자주 올라오지는 않을 거예요. 영상을 자주 올리는 것보다는 이제 더 중요한 게, 사람이 돈을 벌면서 유튜브 활동을 해야 되잖아요. 제가 뭐 100만 유튜버도 아니고 제 경제 생활은 해야 되니까 이제 그걸 우선으로 하는 게 좋겠더라고요. 신호등네. 하여튼 오늘의 도전은 간단한 도전이에요. 그냥 서대문역에서 신촌까지 걸어가는 건데 누구나 할 수 있는 거죠. 근데 저 같은 경우에 이제 알바 출근을 하는 거니까, 제가 또 운 좋게 그래도 정부에서 지원해주는 알바에 신청을 했는데 그게 됐어요. 원래는 계속 엑스트라를 하려고 했는데 그게 돼가지고 그거 하는 게 훨씬 더 낫겠더라고요. 그래서 오늘 아침에 촬영하는 김에 제 알바도 하고 그러려고 이렇게 촬영하고 있는 거예요. 그냥 오랜만에 하니까 좀 낯설어요. 좀 낯설게 합니다. 이게 소리가 제대로 들어갈지 모르겠어요. 이게 지금 출근 시각이라서 상당히 시끄러울 것 같은데, 지금 보십시오. 회사원 분들이 열심히 출근 도장 찍으러 가고 있죠. 아마 지금
서대문에서 신촌까지 걸어가는 게 네이버 지도를 보니까 아니 50분이 걸리더라고요. 50분 정도. 그리고 한 5천 걸음밖에 안 되더라고요. 뭐 그렇고요. 아, 이제 무슨 말을 해야 되지? 아직 이제 갈 길이 멀었는데 이제 뭐 충정로예요, 충정로. 이제 좀 이동을 하고 자 봐요, 충정로죠. 뭐 한정거장이야 걷는 거 뭐 껌이죠. 운동도 아니지. 뭐 제가 그 이전에 5만보를 찍었었나요? 기억이 너무 이제 오래돼 가지고 이게 하루에 5만보 찍으려고 여기저기 돌아다녔었는데 그거에 비하면 껌이죠. 여러분도 몸이 좀 차가워지시면은 그 대사증후군을 의심을 해보세요. 이게 운동을 안 해서 생긴 거예요. 계속 집에만 틀어박혀 있고 뭔가 몸을 쓰는 거를 안 하니까 계속 이게 혈관이 막히는 거예요. 근데 사람은 움직여야 돼요. 그래야 살 수 있어요. 저는 제 그 중년대 40대죠. 40대가 왜 그 운동을 하나 그 이해를 못했었는데 이제 조금은 이해를 할 수 있을 것 같아요. 아, 이게 확실히 아침이라서 그래도 조금 시원하긴 한데 이제 슬슬 더워지네요. 어제 2-3시인가? 2-3시에 한번 마스크 쓰고 한 10,000보 정도 찍으러 돌아다녔는데 되게 덥더라고요. 이게 마스크를 쓰니까 이렇게 안에서 나오는 그 뜨거운 그 온도를 몸 밖으로 배출해야 되는데 이게 계속 이게 마스크에 머물러 있으니까 체감상으로는 한 40도가 넘는 것 같더라고요. 이제 살짝 머리도 어질어질하고 그래서 이제 바로 집에 들어갔죠. 원래는 어제 찍으려고 했는데 그 제일 뜨거운 타이밍에 나와가지고 이렇게 됐네요. 아, 이게 누가 뭐 출근하면서 동영상 찍는 새끼는 저밖에 없을 거야 아마. 지금 이 구역에서는. 근데 여기가
아현동 가구 단지인데 잠깐만요. 사람들이 좀 지나갈 때 찍어야 되니까. 예, 아현동 아현동 가구 단지네요. 아현동 가구 단지. 이제 가려면 한참 멀었죠. 이제 한참 가야 돼요. 그냥 아침에 걸으니까 좋긴 좋네요. 시원할 때 걸으니까 좋은 거지. 뜨거운 날 걸었어 봐. 아마 바로 전철 타고 왔을걸요. 아니, 그동안 좀 많은 집에 있으면서 많은 생각을 했어요. 이제 다른 사람들 유튜브를 보면서 반성도 좀 많이 하고, 대충 어떻게 하면은 그래도 저 정도는 해야 이게 유튜브로 돈 벌 수 있구나라는 그런 걸 이제 조금씩 이제 감이 오기 시작을 했어요. 근데 무엇보다도 중요한 거는 유튜브가 주가 아니고 유튜브를 사이드로 가져가야죠. 부로 가져가야지. 주로 가져가면은 안 되겠더라고요. 그래서 여러분들도 잘 생각해 보세요. 경제활동이 제일 중요한 거니까. 아니 뭐 돈을 벌어야지 뭐 밥을 먹든지 뭘 먹든지 할 거 아니에요. 그렇죠? 갈 길이 멀었는데 뭐 할 말은 이제 떨어져 가네요. 이제 없어. 무슨 어제 한 2~3시간 자고 일어나다 보니까 이게 이 정신이 없구나. 정신이 없네요. 참, 내가 지금 무슨 말을 하는 거지? 뭐 하여튼 아니 뭐 걸어 다니는 사람 별로 없네요. 이 지역은 뭐 지금이 한 8시쯤 된 것 같은데 사람이 없어요. 걸어 다니는 사람이 없어요. 보십시오. 아니 심지어 차도 별로 없어. 이 동네는. 이제 여기가 아현동이거든요. 아현동인데 사람이 별로 없어요. 예, 하여튼 오늘 도전은 이렇게 생각하시면 될 것 같아요. 그 셀카봉 들고 서대문에서 신촌까지 걷기, 그리고 알바 근무하기.
요즘은 잘 뭐 아프리카 이런 거 잘 안 봐서 모르겠는데 사람들이 방송하는 사람들이 별로 없는 것 같더라고요. 밖에서 야외 방송. 뭐 아마 뭐 힘들 거예요. 밖에서 방송하려면. 아 이제 좀 뭔가 그 상쾌해지면서 좀 편안해진 것 같네요. 너무 오랜만에 밖에서 촬영해가지고 아 이제 좀 상쾌해지네요. 상쾌해져. 확실히 그 걷는 게 좋은 것 같아요. 걷는 거 이제 사람이 좀 걸어야지 뭐 그냥 항상 느낀 거지만 아현동은 한 사람이 8시쯤에는 사람이 그렇게 이게 많은 건가? 제가 아현동을 자주 안 와서 모르겠는데 사람이 별로 없는 것 같아요. 생각보다. 아 이제 조금 슬슬 더워지기 시작했어요. 이제 슬슬 이제 온도가 볕이 이제 조금씩 비추면서 몸의 온도가 살살 올라가기 시작했네요. 아 이쪽 뷰가 좋나? 잠깐 이쪽 뷰가 좋네. 뭐 버스밖에 없어요. 있는 게 뭐 버스밖에 없네. 이제 아현동 이제 슬슬 넘어가면서 이제 어디면은 이제 2대 거의 다 왔을 거예요. 이대 거의 다 온 것 같은데 진짜 사람이 없네요. 사람이 없어. 아 이거 너무 빨리 걸을 필요가 없는데 좀 천천히 걸어볼게요. 좀 뷰도 바깥 들이면서 오늘이 잠깐 며칠이었지? 뭐 지금 15일 16일이죠? 16일. 야 이제 간간히 지나다니다 보면은 이제 뭐지 그
아, 그걸 뭐라고 하지? 얘 갑자기 생각이 안 나는데, 뭐죠? 그 자전거 말고 요즘에 그 조그만 전동 킥보드, 아, 그래. 전동 킥보드 사용하시는 분들이 많더라고요. 하지만 저는 그 문명의 이 길을 거부하고 걸어가기로 했습니다. 그냥 걸어가야죠. 그 이제 한번 그 뭐죠? 대사증후군 한번 겪고 나니까 정신이 확 돌아온 걸 느꼈어요. 이렇게 운동을 해야 사는구나. 운동을 안 하면은, 야, 이게 진짜 운동을 안 하니까 사람이 정말 이렇게 불편할 수가 있구나, 이런 생각을 많이 해주는 계기였어요. 이제 아까도 말씀드렸지만 서대문역에서 신촌역까지가 걸어서 한 45분, 50분, 그 정도 되기 때문에 야, 아니 그동안 예전에는 겨울 때라서 그런지 모르겠는데 오만보 찍었을 때는 어떻게 찍었는지 참 알 수가 없네요. 그때 그 오만보 찍을 때 정말 죽는 줄 알았습니다. 근데 재밌게도 그 5만 보를 찍었으면 체력이 늘어나야 되는데 이걸 걷는 걸 지속적으로 안 하니까 또 떨어지더라고요. 또 체력이 금방 떨어지더라고요. 힘들어. 이게 힘들다고 말하면 안 되죠. 이게 거꾸로 생각을 해야 돼. 거꾸로. 안 힘들다고 생각을 해야지 안 돼요. 힘들어도 힘들다고 생각하면 더 힘들어. 생각을 해보니까 그렇죠. 왜 갑자기 조용하지? 아니 뭐 없어요. 차도 없어. 참 오늘이 잠깐 무슨 요일이었죠? 화요일이었나? 뭐 대충 그런 거 같은데 거의 이때까지 다 왔어요. 자, 보이실지 모르겠지만 이제 조금만 가면은 이대역입니다. 저기 가서도 보여드릴 거예요.
때문에 그런지도 모르겠지만 이대도 정말 사람이 없네요. 말씀을 드렸나요? 앞으로 제 도전 채널은 이제 뭔가 어마막지한 거는 좀 지양을 하고 좀 이제 작은 것부터 할 거예요. 작은 거. 이제 예를 들면 예전에는 5만 보 걸었잖아요. 5만 보 걷고 뭐 성공하면 뭐 만세 부르고 뭐 그랬는데 이제 그런 거 할 수도 있겠지만 이제 거의 지양을 할 거예요. 그런 거는 안 넣고 이제 제 체력을 조금 감안을 해가지고 이제 사람이 또 그렇다고요. 이게 뭐 단시간에 되는 게 아니잖아요, 유튜브 하는 게. 단시간에 되는 게 아니고 저 같은 경우엔 저 혼자 하는 거니까 촬영하고 편집 제가 다 하고 전에는 한번 그런 생각을 한 적이 있는데 솔직히 이걸 찍어가지고 누가 보는 사람이 있겠느냐라는 좀 그런 생각을 했는데 이제 앞으로는 뭐 보든지 말든지 그런 건 상관 안 하고 그냥 어차피 기록을 남긴다는 생각으로 할 거예요. 기록을 남긴다고 생각을 하면서 뭐 사람이 유튜브 하면서 조회수나 뭐 그런 거 신경 안 쓸 수가 없겠지만은 그래도 뭐 그런 거 뭐 신경 안 쓰고 그냥 하기로 결정을 했어요. 또 이제 우울증 기간에 그런 생각을 좀 하게 된 거예요. 애초에 저는 이게 곰곰이 생각을 해봤어요. 왜 내가 뭐 유튜브를 하려는 건지. 솔직히 처음에는 돈이 목적이었어요. 돈이 목적이었는데 생각을 해보니까 아시겠지만 제 처음 채널이 게임 채널이었어요. 네. 잘 안 됐죠, 게임 채널. 뭐 게임 채널 했으면 그걸로 계속 해야 되지 않느냐 뭐 이런 생각을 가지신 분도 있었는데 이제는 관심이 거의 없어요. 이제 아예 취향이 바뀌어 버려 가지고 이제 뭐 더 이상 뭐 그 게임 채널을 하기가 별로 좀 그렇더라고요. 그리고 또 비용적인 부분도 있고 그리고 우리나라에서 좀 게임 채널로 성공하려면 많이 힘들죠. 아마 그 유튜브 채널 갖고 벌어먹기 힘들 거예요. 저는 아까도 말했지만 이제 돈은 뭐 유튜브로 돈 벌겠다는 생각은 버리고 그냥 하고 싶은 도전하면서 그냥 편하게 뭐 기록 남긴다는 생각으로 할 거예요. 돈은 딴 데 가서 버는 게 현명한 생각이기도 하고요.
자, 얘기하다가 이제 또, 여기, 뭐, 돈가스 집이 생겼네요. 잘 안 보일 텐데, 일단 출근을 해야 되니까, 제가 시간을 딱 맞춰서 출발을 한 거기 때문에 멈추면 안 돼요. 자, 여기가 이제 뭐라고 해야 돼? 이대와 신촌의 경계선일 거예요, 아마도예요, 아마도. 이대와 신촌의 경계선. 힘들다. 오늘 일기예보를 보니까 한낮에 30도라고 하는데, 아마 마스크 쓰고 걸어 다니면 아마 40도는 훌쩍 넘을 거예요. 앞으로 이제 어쩌면은 자, 어느 정도 뭐 궤도에 오르면은 생방송을 할 수 있겠지만은 아마 그럴 일은 거의 없을 거예요. 생방송이 워낙 변수가 많아가지고. 이제 이 건널목 다음이 이제 신촌인데, 신촌이 이제 제가 알바할 직장 있는 곳입니다. 이제 거기까지 가가지고 일해야죠. 돈 벌어야죠. 이제 보니까 이게 각을 제 얼굴에 너무 가까이 됐네요, 핸드폰을. 일단 가는 길에 좀 가로수가 많아가지고 좀 시원하긴 합니다. 은행나무가 서 있죠. 아주 가지런하게. 뭐 그래요. 오늘 상쾌합니다. 이렇게 걸어서 출근하니까 생각지도 모르게 상쾌하네요. 상쾌해요. 이게 확실히 제가 핸드폰으로 찍는 거 같아서 셀카봉이 이게 이 감각이 나중에 좀 참고를 해야겠네요. 그렇게 넓게 안 보이네요. 넓게 안 보여요. 이게 후면 카메라로 찍어야 되는지. 뭐 다 왔습니다. 이제 뭐 그렇게 힘들지는 않네요. 초반에는 조금 힘들었는데 그늘이 조금 많은 데로 가니까 이제 시원해지네. 에헤이.
여기로. 아, 뭐 신촌 아트레온까지 온 것 같네요. 아닌가? 더 가야 되나? 아, 여기 CGV인데. 다 온 것 같아요. 다 온 것 같아요. 뭐 아직까지 모든 것이 평온합니다. 아직까지 평온해요. 별일 없고 사람도 잘 안 지나가고. 헤헤. 네, 여러분도 회사가 가깝다면은 아침에 걸어가는 거를 추천해 드립니다. 걸어갑시다. 갑자기 뭐 걷기 캠페인 이런 거 하는 것 같은데. 뭐 이제 거의 다 왔네요. 거의 다야. 아, 도로 쪽을 찍는 게 좋겠네요. 도로 쪽을 찍는 게 좋겠어. 네. 아, 상쾌합니다. 상쾌. 뭐 더 이상 할 말이 없어요. 그냥 오늘 확실히 아침에 선크림을 바르고 나오기 잘했어요. 저번에 안 바르고 나와가지고 지옥으로 떨어질 뻔했습니다. 피부가. 아, 이제 좀 신촌 도착하니까 몇 분 계시네요. 이제 생각보다는 평일이니까, 뭐 평일 아침인가요? 이 정도면 사람 뭐 많은 거겠죠? 생각해보니까 이 시국에 걸어서 출근하는 게 이게 맞나 모르겠지만 마스크는 잘 썼으니까 괜찮겠죠. 아, 드디어 도착을 했어요. 신촌역에 도착. 도착했고, 뭐 도전은 가뿐히 성공을 했습니다. 아, 이 구석에 가서 일단 찍는 게 좋겠네요. 구석에 가서 그냥 대충 보시죠. 아, 보이시죠? 이걸 신촌 3번 출구입니다. 이제 전 여기서 이제 도전은 성공했으니까, 도전 내용이 뭐였죠? 서대문에서 신촌 역까지 걸어가기, 그 도전이었습니다. 아주 누구나 할 수 있는 간단한 도전. 전 그럼
여기서 마치겠고요. 다음 시간에 봤으면 좋겠네요. 자, 그럼 안녕히 계세요. 빠빠.